ออกมาแล้ว โอ้ แปลงร่างออกมาใหม่เลยเนี่ย พี่โน่ คือคนตุ้ยนี่ล่ะ เอ้า เอารำ รำ รำ ฟ้อนหน่อย ฟ้อนหน่อย อ่ะ ฟ้อน ฟ้อนลองดูสิ เอา อ่ะ จ้อนขาส่งขึ้นแล้วบัดทีนี้ พูดไทยโบราณ เพราะว่าหนูร้องเพลงของแม่ฮันนี่ ศรีอีสาน แม่ฮันนี่เป็นคนกาฬสินธุ์พูดไทย เป็นผู้ไทย ก็เลยต้องไปใส่สไตล์ผู้ไทย บ่คิดบ่ฝันว่าเสื้อธิดาลาวจะออกมาสวยงามขนาดนี้ พ่อลูกคู่บุญธิดาลาวกับพ่อภูพากันไปลองชุดเป็นที่เรียบร้อยแล้ว สวัสดี สบายดี FC น้องธิดาลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว FC เจเบาลาว บ่ว่าจะอยู่ฝั่งนี้แล้วก็ฝั่งนั้น มาพบมาพ้อกันคลิปนี้ก็จะแปลกหูแปลกตาแหน่จักหน่อยหนึ่ง เห็นบ่ เบิ่งทางด้านเทิงนี่คือเจเบาลาวกำลังนั่งอยู่กระต๊อบข้างริมน้ำงื่ม ซึ่งเป็นแม่น้ำสายใหญ่ที่สุดในประเทศลาว ถ้าบ่นับแม่น้ำโขงนะ รองจากน้ำโขงก็สิแม่นน้ำงื่มนี่แหละใหญ่ที่สุด ซึ่งมีการสร้างเขื่อนบ่ต่ำกว่าห้าหกเขื่อนแล้วเนาะ เป็นเขื่อนไฟฟ้าแห่งแรกในประเทศลาวก็อยู่แม่น้ำงื่มนี่แหละ เป็นแม่น้ำที่อุดมสมบูรณ์ เอาน้ำผันขึ้นไปเฮ็ดไร่เฮ็ดนา งามปานว่าใส่ปุ๋ยพู้นแหละท่านผู้ชมเนาะ เป้าหมายของเจเบาลาวมื้อนี้ก็สิมาหาปูหาปลาเช่นเก่าเช่นเคย แต่ก่อนจะลงน้ำดันมาเห็นคลิปเห็นข่าวของน้องธิดาลาวกับพ่อภูศรีวิไล พากันไปลองชุดท่านผู้ชม FC แฟนคลับ โอ้ย เบิ่งแม่ เนี่ย ได้ยินเสียงรถผ่านบ่ ได้ยินเสียงรถผ่านบ่ มันเป็นท่าบักเขาเจ้า ทุกคนเห็นบ่ ท่าบัก อันนี้เฮือบักเด้อ หรือว่าเฮือเฟอร์รี่ เฮือข้ามฟาก รถจักร รถใหญ่ ข้ามได้เบิด ท่านผู้ชมอยู่นี่นะ เดี๋ยวสิพาทุกคนเบิ่งอีกจักหน่อยหนึ่งนะ มาเข้าต่อหัวข้อหลักของพวกเฮาสาก่อน แล้วบ่คิดบ่ฝันว่า ความจริงแล้วฮ้านอันนี้เนี่ยก็ เฮือนอีหยังเกาะ ชื่อว่าเฮือนมันหยังเนาะ ชื่อของ เป็นเสื้อผ้าของ น่าจะเป็นของชนเผ่าผู้ไทเฮานี่แหละท่านผู้ชม เป็นฮ้านเสื้อผ้าชนเผ่าผู้ไท แล้วเสื้อผ้าที่เฮ็ดออกมาสำเร็จเสร็จสิ้นแล้ว เป็นเสื้อผ้าชุดหม้อห้อมหม้อนิลชุดสีดำ ซึ่งเจเบาลาวก็เป็นผู้ไทดำ แต่การนุ่งการถือก็จะคล้ายๆกับเผ่าผู้ไทนั่นแหละ ใส่สีดำคือกัน แล้วก็มานุ่ง มันจะเป็นสีฟ้าครามสีดำแบบนี้นะ แล้วชุดของน้องธิดาลาวตามเจเบาลาวเบิ่งเป็นชุดสีดำ เฮ็ดออกมาได้ดีสวยงามขนาด ไปใส่ไปลองชุดเรียบร้อย โอ้ย เจ้าของฮ้านมากอดมาถ่ายรูปนำ ป๊าดโธ่ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้สาก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย ออกมาแล้ว โอ้ แปลงร่างออกมาใหม่เลยเนี่ย พี่โน่ คือคนตุ้ยนี่ล่ะ เอ้า เอารำ รำ รำ ฟ้อนหน่อย ฟ้อนหน่อย อ่ะ ฟ้อน ฟ้อนลองดูสิ เอา อ่ะ จ้อนขาส่งขึ้นแล้วบัดทีนี้ โอ้ย บอกว่าเราต้องจ้อนขาส่งกันเลย เออ ของแท้ต้องจ้อนขาส่ง ใส่แล้ว ใส่แล้วสวยมากเลยอ่ะ สวยมากเลย ขอบคุณโฮม เฮือนโฮม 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 แล้วก็พับ พับลายพับเข้าดีๆก่อน อ้าว หันมาหน่อย หนึ่ง สอง เออ นี่ขอบคุณพระอาจารย์มรกตนะคะ แล้วก็เฮือนโฮมค่ะ เอาแม่ถ่ายด้วย เอาแม่ถ่ายด้วย เอาแม่ก็ไปบังนี่หรอก เอาแม่เข้าไปด้วย ขอบคุณพระอาจารย์มรกตครับ แล้วก็เจ้าของเฮือนโฮมนะครับ ที่เมตตาลูกหลานนะครับ มอบให้น้องธิดาลาว ปกติท่านพระอาจารย์เอาให้สองชุด แต่ว่าเฮือนโฮมบอกว่า เพิ่มให้ จัดให้อีกชุดหนึ่ง จากเฮือนโฮมอีกหนึ่งชุด จากพระอาจารย์สองชุดอยู่แล้ว เฮือนโฮมใส่มาอีกหนึ่งชุดเป็นสามชุดครับทีนี้ สวยมากเลยอะ ไหนหันมาให้ดูหน่อย คุณอะ คือสวยแท้ค่ะ ใส่ชุดนี่แหละเซาเป็นลิงเลยว่ะ สวยเดี๋ยวแมว สวย สวยเดี๋ยวแมวจ้า จ้า สวยเดี๋ยวแมวพี่สาว 10 พ่อกับ 10 แม่อยู่นำกัน ใส่ลองดูเลยทั้งสองชุดเลย เรียนมาได้แล้ว เพราะว่า นี่ใส่ชุดนี้ด้วยลูก โอ้ งามในแม่ครับแท้เลยเนี่ย โอ้ ไคอยู่ ลูกบ่สอดไคอยู่ เออ งาม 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 ที่นี่มีตำนาน มีเรื่องเล่า โดยเฉพาะเรื่องผ้าฝ้ายที่พบกัน แพรวากาฬสินธุ์นะคะ เป็นผ้าไหม ความสวยสดงดงาม ถ้าเรื่องผ้าไหมต้องไหมแพรวานะคะ แล้วก็มีช่างฝีมือดีทำการตัด โอ้ สุดยอดครับ แต่ละชุดแต่ละอะไร ทำเป็นตามมาผสมเนี่ย ตอนนี้อ้ายผาแดงก็กำลังหาเสื้อใส่ถ่ายซิ่งผาแดงแถลงการณ์นะคะ เป็นตาใส่ได้เบิดตัวอยู่อ้าย ยังได้ซื้อสองตัวไปพร้อมกัน เอาขึ้นให้หน่อย เอาขึ้นให้หน่อย ตัวหนึ่งใส่ทั้งหน้า ตัวหนึ่ง เล่นทั้งหน้า โอ้ย โอ้ย อันนี้เป็นตะเบือง อันนี้ดึง รุ่นนี้ผมใส่ซื้อเลยสองตัว เอาข้างหนึ่งเอาข้างหน้า ข้างหนึ่งใส่ข้างหลังแบบ ใส่บ่หุ้มนะ เดี๋ยว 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 มีคนจองไปแล้ว อันนี้น่าจะเป็นเสื้อแบบเหมือนเผ่าม้ง เสื้อโบราณ เสื้อเผ่าม้งอะไรประมาณนี้ มาดูชุดที่สองค่ะ เป็นโบราณ เป็นโบราณ เป็นชุดผู้ไทยโบราณ ผู้ไทยโบราณ เพราะว่าหนูร้องเพลงของแม่ฮันนี่ ศรีอีสาน แม่ฮันนี่เป็นคนกาฬสินธุ์ผู้ไทย เป็นผู้ไทย ก็เลยต้องไปใส่สไตล์ผู้ไทย เป็นจังใด FC แฟนคลับ ทุกคนเห็นกันแล้วหรือยัง นี่คือสีหน้าค่าตาชุดของน้องธิดาลาว ชุดแรก เฮ็ดออกมาสำเร็จเสร็จสิ้น ถือว่าเฮ็ดออกมาได้ดีและเฮ็ดออกมาได้ไว ว่องไวทันใจ จากมื้อนั้นจนฮอดมื้อนี้ ก็สิใช้เวลาประมาณอาทิตย์กว่าๆ บ่ท่านผู้ชม เกือบ 2 อาทิตย์เนาะ ตอนนั้นถ้าจำบ่ผิดก็คือว่ามีสี่ชุดที่ทั้งฮ้านตัวนี้นี่นะ เนาะ ทั้งฮ้านตัวนี้จะตัดให้น้องธิดาลาว โอ้โหย ถือว่าสุดยอดหลาย เป็นบุญของน้องธิดาลาว ชุดก็มีคนเอาให้ เอื้อยอุ๋งอิ๋ง เอื้อยอ๊ะอาย ซ้ำบ่หนำ มีฮ้านเสื้อผ้าชื่อดัง จะตัดให้อีกสี่ชุด ชุดแรกออกมาแล้ว ท่านผู้ชม FC แฟนคลับ เห็นแล้วฮู้สึกแนวใด สวยงาม หรือว่าแนวใด ก็ให้คอมเมนต์มาแลกเป็นบทเรียนนำกันกับเจเบาลาวก็แล้วกันเนาะ อันนี้คือเรื่องราวคร่าวๆ ล่าสุดของลูกสาวพ่อๆ แม่ๆ ที่มีชื่อว่าน้องธิดาลาว มาสังเกตเบิ่งนะ ไปลองชุด ก็เอารูปแม่ฮันนี่ไปคือเก่า บ่ยอมปะบ่ยอมวาง เผลอๆ น้องธิดาลาวจะกอดนอนทุกคืนก็เป็นไปได้ นับจากวินาทีนี้ไป จับตาเบิ่งจับตามองให้ดีก็แล้วกัน เอาทุกคน คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจเบาลาวขอลาไปดำปลาก่อนเด้อ สบายดี